আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্যই অবশ্যই আমার মনটা খুব বালা, কারণটা অইলো গিয়া গাইজ, আজকে আমি আছি, আমরা আগর মোটো ব্লগও দেখি আপনারা বুঝতে পারছেন যে এই মুহূর্তে আমি আছি ঢাকা দক্ষিণ। আর আজকের ভিডিওর মাঝে আপনারারে আমি দেখাইমু অইলো গিয়া ঢাকা দক্ষিণর যতটা সুন্দর সুন্দর জায়গা আছে, যতটা প্রতিষ্ঠান আছে, স্কুল, কলেজ, মাদ্রাসা সহ everything A to Z. আবহাওয়ার অবস্থা দেখরা খুবই বাজে, কারণটা অইলো যে কোনো সময় মেঘ আইতে পারে, মেঘ নাই বৃষ্টি। অনেকে কইবা ভাই মেঘ আয় না বৃষ্টি আয়, আমি জানি আমার ভুল ধরার লাগি এক্সপার্ট আপনারা। তো যাই হোক, ক্যামেরা ওয়াটারপ্রুফ আছে, বাট আমরা ওয়াটারপ্রুফ নাই। তো বুঝলাম না, মানে কভার দিতে পারবো নি। লগে আছইন লগে আমরার সালমান ভাই। তো সালমান ভাই, কিতা খবর বলছেন? না ভাই, তো আছি, তোমার তো সময় দিতাম। হয়, তো আজকে সালমান ভাই আছইন আমার লগে, আর মাজেদ ভাই আছইন ক্যামেরার পিছে। তো মাজেদ ভাই, কিতা খবর? হ্যাঁ, তো ভালা আছি ভাই। আর আজকে আমরা কই যাইতাম? তোমার প্ল্যান অনুযায়ী তো ভাই সব স্কুল, মাদ্রাসা, ঢাকা দক্ষিণ নগরর যা যা আছে। ইউনিয়ন টিউনিয়ন যা আছে মোটামুটি। তো গাইজ, আমি চেষ্টা করবো লগে আজকের ভিডিওর মাঝে সুন্দর করিয়া কিছু কিছু জায়গা যেগুলার লগে আমার মানে একটা স্মৃতি আছে, আমারও আছে, ইনো দুইজন, আমরা তিনজনেরও আছে, সব কিন্তু তিনজনে মিলিয়া উলিয়া পড়ছি আর কি। তো মাজেদ ভাই ইতা যখন এগুত পড়ছইন, তখন তাইন তাইন তো আমরার অনেক আগর ব্যাচর, তো তাইন তাইনও পড়িয়া গেছইন, অনেকটা তো আছে আমি পড়ছি না, তাইন তাইন পড়ছইন। তো যাই হোক, আজকে তান তানোর কিছু আগর হিস্টোরি বা আগর কাহিনী উহিনী হুনমু তান তানোর মুখ থাকি, আর সুন্দর সুন্দর জায়গাগুলা দেখমু। তো অলরেডি টাইম অইলো গিয়া 3টা 1, এর ভিতরে শেষ করি আমি আবার বাড়ি যাইতাম অইবো, বাড়িত কইরাম আবার বাসা যাইতাম অইবো। তো যাই হোক, আপনারা লগে থাকউক্কা, আর পয়লা থাকি লাস্ট পর্যন্ত পুরা ভিডিওটা দেখউক্কা। সো গাইজ, এই মুহূর্তে আমরা আছিলাম গিয়া মেধা বিকাশ কিন্ডারগার্টেনের সামনে। এটা অইলো গিয়া 2003 সাল হইছে, আর অত্র এই সাইডের মাঝে one of the most famous school কওয়া যায় আসলে। বহুত বালা বালা পর্যায়ে থাকি মানুষ পড়িয়া গেছইন। ইনো মনে হয় এখন কিতা পর্যন্ত আছে, মানে 10 পর্যন্ত আছে? 5, 5। 5 পর্যন্ত। তো ইনো এখনো 5 পর্যন্ত, 5 পর্যন্ত কিলান বা? 5। আচ্ছা, যাই হোক, এখন হয়তো 5 পর্যন্ত আছে। আর এটা মোটামুটি ফেমাস আছে এই সাইডের যারা আছেন। এটা অইলো গিয়া একটা প্রাইভেট স্কুল, তো এটা তো অনেকে পড়েন। আর ম্যাক্সিমাম যারা এগুত না পড়েন এই সাইডের মাঝে, তারা অইলো গিয়া প্রাইমারি স্কুলো যাইন। যখন আমরা প্রাইমারি স্কুলো যাই গিয়া, প্রাইমারি স্কুলটা আপনারারে দেখাই। প্রাইমারি স্কুল কিন্তু মানে আগর থাকি দেখছি, এখন সুন্দর হয়ে গেছে, গেট উট লাগে। হ্যাঁ। সব আমরা প্রাইমারি স্কুল এখন যাই গিয়া। ভিডিও বেশি লম্বা করতাম না, খালি শর্টকাট হইব। চলো। সো, ইনার মাঝে দুইজনে বাইক পড়ছে অইলো গিয়া প্রাইমারি স্কুল, অর্থাৎ পড়ছেন দুজনে। আমি এগুত পড়ছি না অবশ্যই। তো এখন এগুত পড়িয়া এক্সপিরিয়েন্স কোনো ইলান ঘটনা উটনা আছে নি বা এগুর সম্পর্কে যদি তুমি কিছু জানতে, মানে জানো, তাইলে একটু কও। এগুর সম্পর্কে ভাই বহুততা আছে। কিতা আছে? তোমার মতো কিতা কইতাম, তোমার মাজেদ ভাই বহুততা আছে। কিতা আছে মাজেদ ভাই? তান ডেইলি পেটো বিষ করতো, বুঝছো নি? আচ্ছা। স্কুল থাকি যাওয়ার লাগি আর কি। তান ডেইলি পেটো বিষ করতো। আর এটার নাম হইলো কিতা? নগর প্রাইমারি স্কুল। হ্যাঁ, তো এগুর রেজাল্ট কিলান ভাই? মানে এগুর থাকি পিএসসি পরীক্ষার রেজাল্ট কিলান আয় বা? এগুর রেজাল্ট ভালা হয়। লেখাপড়াও খুব বেশি ভালা হয়। আর এগুলা কি খুব বেশি শয়তানি আমরা করছি, এটা মনে হয় আগে আর কি খুব বেশি হয়। তুমি জানো তো, কয় বছর হইব আগে? কয় বছর? 8। দূর। 8 তো, 8 তো শেষ, না নি? তাই। 8 বছর, কয় বছর আগে শেষ করছো? শেষ করছো। 8 বছর আগে তো শেষ করছো, তারপরে তুই এখন ক্লাস ফার্স্ট ইয়ারে পড়ো। না, ইখান কইতাম আছলাম না, আমি কইতাম আছলাম 2008 না 7 আমরা ছাড়িয়া গেছি, এখন হয়ে গেছে। আর কি, আমরা নগরর যে পুরা দক্ষিণ নগর, উত্তর নগর আছে, তো ইটা সাইডর মাঝে প্রাইমারি স্কুল দেখার মাঝে অউ একটাউ আছে। অউ একটাউ আছে। সো আপনারা বুঝতে পাররা জানি এই জায়গাত কতটা সরকারি primary school, primary school তো সরকারি হয়। সরকারি। প্রাইমারি যেটাত লাগাইলে তো সরকারি হয়। তো যাই হোক, আপনারা মানে এই জায়গার বুঝরা তো দুই তিনটা এলাকা গ্রামর অইলো গিয়া একটাউ primary school, so ইনো কতটা, কত স্টুডেন্ট থাকবা আপনারা মোটামুটি একটা আইডিয়া হয়ে গেছে আশা করা যায়। আর আগে কিন্তু ইটা আছলো না, ওদিন সোলার লাগিয়া, তারপরে ওদিন ইটা আমরা ভাই পাইছি না, ওই তো ওখান দিয়ে সুন্দর করি তারা লামইন। ও তো তারা ভাইয়া ভাইয়া লামইন উঠইন কিন্তু। ইটা পাইছি না, এখন আছে ওই তো। এখন তো স্কুল কলেজ ইটা দেখে লাভ নাই রে ভাই, এখন কি প্রত্যেকটা স্কুল ভাই খালি ঘাস আর ঘাস ভরা। ঘাস ভরা, কিন্তু এখন তো অইলো ভাই সব কিছু সুন্দর হইছে, ও যেন ওয়ালটা দিছে, ও যেন একটা দেখতে ভালা লাগে। ওটা সুন্দর তো, ও ঘাসে কিন্তু সুন্দর দেখা। তুমি স্কুলে দেখো আমার ভিডিওর লাগি সুন্দর ঘাসে। তো যাই হোক, এখন আমরা অনেকটা জিনিস দেখলাম কি, তখন একজন বইন নানি আর একজন উঠইন। আও আমরা চলি একটু, আও, চলো। কে আইতে আমার লগে? আমার মনে করো উড়াল মারি। আমি আসলে কিছু ওলা ভালো না, এটা উঠতে পারবো না। যারা প্রাইমারি স্কুলর যদি কোনো ভাই অকল স্টুডেন্ট অকল দেখিয়া থাকেন ভাই, তোমার যদি আমরা চলিয়া যাইলাম, কিতা করবো? আমরা ছোট থাকতে পাইছি না। তোমার তাহলে আমরা স্কুল থেকে যাই। ওই আরো উপরে উঠেছে, আরো আমার তো বেশি উপরে উঠতাম, বেশি উপরে। আনি বেশি, বেশি উপরে। ও শেষ নেই। ও ভাই, আর পারিয়ার না, যা। এখন নয়, পারতায় নাই। আমি যাই, আমি যাই, আর পারিয়ার না। ও, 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 ও। নামো, নামো, আস্তে আস্তে নামো। সো গাইস, যাই হোক, আমরা প্রাইমারি মোটামুটি ভিজিট শেষ। একটু একটু সময় মজা করলাম, বহুত, ইতা চলা অয় না আসলে, আমরা পাই না। আমরা সবসময় যেতা যাওয়ার বাদে, আমরা যাওয়ার বাদে অইলো গি তুমার যাওয়ার যে সময় আমরা স্টার্টিং আমরার পরীক্ষা, তখন আয় সৃজনশীল, আমরার পরীক্ষা তখন আয় অইলো গিয়া গণিত সৃজনশীল। তে সাতটা প্রশ্ন, সব টাটা পড়ি যায় আমরার। আবার আমরার আগর ব্যাচও বালা, আমরার বাদর ব্যাচও বালা, বাদর batch auto pass করি করি যার। তো সব আমরা বাস খাইলাম, ইতা তো আর পাইও না। তো আজকে পাইলাম, এর লাগি জুসটা মিটাই দিলাম। ওকে, তে আমরা যাই গিয়া ডিসিশন লই কই যাওয়া যায় নেক্সট। তো লগে থাকউক্কা। সো গাইজ, এই মুহূর্তে আমি আছিলাম গিয়া ঢাকা দক্ষিণ দারুল উলুম হুসাইনিয়া মাদ্রাসাত। ইটা তো অইলো গিয়া আমরার অত্র ঢাকা দক্ষিণর মাঝে মোস্ট পপুলার, খালি ঢাকা দক্ষিণর মাঝে নায়, সিলেটর যত জাগাত আমি ঢাকা দক্ষিণর কথা মাতি, আমি পার্সোনালি মাতি, তত জাগাত মাইনষে ই মাদ্রাসার কথা কয়। ইটাত এতিমখানা আছে, প্লাস অইলো গিয়া বড় বড় হুজুর অকল আছইন। আর পিছে অইলো গিয়া আমরার বাজারর একটা মসজিদ আছে, পিছেদি দেখা যায়, দেখাইলাম। আর অউ জাগাত একটা পুকুর আছে, অইলো গিয়া অজু করার। তো যাই হোক, এখন আমরা অইলো গিয়া যাইমু ইউনিয়নর ওবায় দিয়া। আর আজকে লগে আইয়া জয়েন অইছইন আমরার এই মুহূর্তে আমরার তুইন ভাই আর আছইন তানিম ভাই। দুইজন, গাইস, তারার বর্তমান অবস্থা কিতা জানইন নি? সারাদিন রাইত খালি এক মাত, লন্ডন যাইতাম। গাইস, ইটা অইলো গিয়া আমরার ঢাকা দক্ষিণর অইলো গিয়া প্রাণী পশু হাসপাতাল আর কি কয় ইখানে। পিছে দেখতা পাররা লেখা আছে উপজেলা প্রাণী সম্পদ দপ্তর, কিতা ভেটেরিনারি হাসপাতাল। আচ্ছা, যাই হোক, আমি একটু হার্ড মানে ইয়ো, আর আমি এর আগে এগু দেখছি না, আজকে আমি পয়লা আমি এগুর ভিতরে হামাইছি। দেখতা পাররা খুব সুন্দরভাবে সাজাইল আছে, সাইডে দি ফুল উল আছে, মাঝে দিয়ে ফিলার আমার ঘুরা মারি দেখাও। তো আমি যেনো যাই, যেতা যাই না নে গাইস, আমার তুইন ভাইরে দেখলে আমার খালি খানা কিতার লাগি লন্ডনর কথা মনো অইছে। তুইন ভাই, ও রে বাবা, বাইনু, বাইনু, বাবা, মাজিদ ভাই, দিও সাইন, একটা কথা তো। তুইন ভাই, আমরা আসলে তুইন ভাইরে খুব তাড়াতাড়ি হারাইলিমু, আমরার মাঝ থাকিয়া। পৃথিবীর থাকি হারাইতাম না, আমরার মাঝ থাকি হারাইমু। তুইন ভাই খুব সুন লন্ডন যাইরা গিয়া। তো ভাই, আজকে ভিডিওর মাঝে তুমি প্রমিস করো যে আমি লন্ডন গেলে জনির লাগি ভালা একটা ড্রোন পাঠাইমু। ভালা একটা, ইনশাআল্লাহ আমি যাইলে আগে। বাদে। তুমি আশা দেও আমারে, আমি দোয়া করমু যে ভাই যাও, সমস্যা নাই। আশা, আশা। ড্রোন দিবায় নি? চিন্তা করবা ভাই। এই ভিডিও গু ভাই আমি, এগু আমি দেখো মেসেঞ্জারো তুমারে পাঠাই রাখমু যাতে আজীবন থাকে। আশা গো, থাকুক, মাইন্ডে থাকুক। তার মানে দেখো, আমারে তুমি দেওয়া লাগবো, এলান কুনু কথা না। আমি জাস্ট তুমারে রিকোয়েস্ট করছিলাম ভাই, তুমি রাখছো না কথা। জানি না, তার বাদে আল্লাহ লন্ডন নিয়া ফুসে। আরে, তারপরে গেলে ইনশাআল্লাহ পাইবা। পাইবো নিশ্চয়ই না। পাইবা, পাইবা। ওকে। সো গাইজ, এই মুহূর্তে আমরা আছিলাম কি ঢাকা দক্ষিণ বহুমুখী উচ্চ বিদ্যালয় কলেজ, যে জাগাত আমি সহ ইন্ন আমরা যতজন আছি, তুইন ভাই আর তামিম ভাই পিছে, মাজেদ ভাই, সালমান ভাই সহ আমরা সব কিন্তু ই স্কুলো, ই কলেজো পড়িয়া গেছইন, কেউ না কেউ কুনুভাবে। যদি আর ভাই তারা তো মনে হয় পুরো পড়ছে, পুরা পড়িয়া গেছইন। একটা অইলো গি one of the, মানে একটা কওয়া যায়, একটা নিজর করিয়া আর কি, মনে করবা আমি একটু বাড়াই বাড়াই কইরাম, আসলে এলান কিচ্ছু নাই। এটা খুবই আমরার গোলাপগঞ্জ থানার মাঝে পপুলার লিস্টর মাঝে এক দুইও সবসময় র‍্যাঙ্কিংও থাকে। আর পিছে আপনারা দেখতা পাররা একটা অইলো গিয়া না, ইয়ো আছে, মসজিদ আছে নামাজ পড়ার লাগি, যেটা কিন্তু সচরাচর সব স্কুলো বা সব কলেজো দেখা যায় না। তো এটার লাগি আসলে অন্য সাধুবাদ। যেমন যেমন লাগে আমরা বালিকা উচ্চ বিদ্যালয় একটাউ আছে, সারা গোলাপগঞ্জের মাঝে তো একটাউ আর আছে না? আর একটা আছে, আচ্ছা, যাই হোক, এখন আমরা লাগে ঢাকা দক্ষিণ বালিকা উচ্চ বিদ্যালয়ে যাইমু। আর আপনারা এর আগে দেখছেন, আমরা আপনারারে দেখাইছি লাগে ইউনিয়ন, আমরা 6 নং ইউনিয়নর, বা আমরা ইউনিয়নর ভিতরে হামাইছি না, 'cause মানুষ বেশি ইন্ন আর ইন্ন তারার মানে কাজকর্ম চলের আর কি, কার্যক্রম চলের, এর লাগি আর ভিতরে হামাইছি না। তো এখন যাইমু লাগিয়া বালিকা উচ্চ বিদ্যালয়, এই একটা দেখাইমু, দেন আর একটা যাইমু, ওলা ক্রমশ দেখতে থাকবা। সো ভিডিওটা এনজয় করউক্কা আর লগে থাকউক্কা। চলো, আমি যেদিকেই তাকাই খালি বিল্ডিং আর বিল্ডিং, বহুমুখীত যাই নতুন বিল্ডিং, প্রাইমারি স্কুলো যাই বিল্ডিং, এখন আইছি বর্তমানে বালিকাত। একটা আমিও দেখছি নি না দেখছি না সন্দেহ আছে, মনে হয় আমিও পয়লা আজকে হামাইছি। তুইন ভাই সচরাচর আইন আমি জানি, তখন স্কুল কলেজ খোলা থাকে, বালিকা উচ্চ বিদ্যালয়। যাই হোক, তো এগু যারা যারা অলরেডি পাস করিয়া গেছইন, অনেকে এখন এগু মিস কররা, দেখতা পাররা না। আর বিশেষ করে যারা ফুয়াইন আছইন, অনেকে আসলে বালিকা উচ্চ বিদ্যালয়ের ভিতরটা কিলান, কলেজর কিলান জানইন না। সো আজকে আমার ভিডিওর মাঝে আশা করা যায় আপনারা দেখতা পারছইন যে বর্তমান অবস্থা কিলান এগুর, বর্তমান কন্ডিশন কিলান। তো যাই হোক, এখন আমরা যাইমু ঠিক লগে বাউন্ডারির ঠিক ও সাইডে আছে লগে দত্তরাইল স্কুল, আর খুবই বালা শিক্ষার মান ইটা, আমি যতটুকু জানি আর কি। তো এখন আমরা যাই দত্তরাইল স্কুল, কিতা কও? চলো। গেটটা লগে বালিকার সামনের গেট, আর ঠিক ও জাগাত অইলো গিয়া দত্তরাইলর গেট। তো আমরা এখন অকটাত যাইমু। তো বারোই ভাই। এই মুহূর্তে আমি আছিলাম গিয়া দত্তরাইল সরকারি প্রাথমিক বিদ্যালয়। একটার রেজাল্ট আর কি, একটার পিএসসির যে রেজাল্টটা, একটা খুবই ভালা। আর একটার থাকি আমি দেখছি অনেক দূরই দূরই যারা অন্যান্য প্রাইমারি স্কুলর পড়ইন, কোনো স্কুল অবশ্যই বাদ নাই, বাট আমার দেখা মতে যেন অন্যান্য প্রাইমারি স্কুল ছাড়িয়াও আইয়া অনেকে আছে, দেখছি আমি দত্তরাইল প্রাইমারি স্কুলো পড়ইন। সো ই প্রতিটা প্রতিষ্ঠান আওয়ার বাদে আমি বারবার ঘাস জিনিসটা ফলো করলাম। আখতা মনে অইছে যেন দীর্ঘ 1.5-2 বছর থাকি তো স্কুলো মানুষ নাই, আর যেন মানুষর আনাগুনা নাই, ইনো পরে ইয়া গরু ছাগলেও ঘাস খাইবে, তো এটা অস্বাভাবিক কিচ্ছু নাই। তো যখন আবার খুলি দিব তখন ঘাস আর আপনারা দেখতা না। ই জাগা তো ভাই আগে আছলো না, কিন্তু ইটাও দিন না, আগে আছলো। আগে আছলো না, এখন আবার অই গেছে। তো যাই হোক, এখন আমরা এন থাকি বারোই যাবো, বারোই অইলো গিয়া যাইমু মেবি ডিগ্রি কলেজো, ঢাকা দক্ষিণ ডিগ্রি কলেজো। চলো গেতা ওকা, stay with us. আমি আছিলাম যে ঢাকা দক্ষিণ ডিগ্রি কলেজ, যেটারে এখন ঢাকা দক্ষিণ সরকারি কলেজও কওয়া হয়। আর আমরা জানি যেন বর্তমানে অইলো গিয়া আপনারা, আমরা যারা যারা ভার্সিটিত ভর্তি অই বা কলেজো ভর্তি অই, সবটা অনলাইনে হয়। তো ম্যাক্সিমাম ইবার আমি দেখছি যে সিলেটর অনেক দূর দূর অনেকর অইছে সিলেট সরকারি, মানে ঢাকা দক্ষিণ সরকারি কলেজো, সিলেট সরকারিত আমি পড়ছি, যাই হোক। তো এখন বর্তমানে আমরা আছি অইলো গিয়া আপনারা স্ক্রিনর মাঝে দেখতে পাররা সরকারি কলেজর বর্তমান অবস্থা কিতা। আর যতটা জিনিসও আজকে আমি দেখাইছি, সবটার পরে আমি একটা কইমু যে এগু তারার রিয়াল রূপ নায়, কারণ এটা বর্তমানে বন্ধর কারণে ঘাস টাস উঠি একটু অবস্থা খারাপ। যখন স্কুল বা কলেজ কন্টিনিউ অই যায়, তখন ক্লিয়ার করা হয় সবটা। আর পিছে যে একটা টিল্লা আছে, এই টিল্লার উপরে অইলো গিয়া খেলাইন মনে হয়, ফুটবল টুটবল খেলাইন যায়। ভবন একটা আছে, কলেজ ভবন আছে। তো যাই হোক, এবারে এখন আমরা উঠলাম না, কারণটা অইলো গিয়া বর্তমানে বৃষ্টি দের আর খুব পিছলা। আর আরেকটা কথা অইলো গিয়া, আমরা চাইলে কৈলাস টিলা যাইতে পারতাম, কৈলাস টিলা অইলো গিয়া ঢাকা দক্ষিণর most popular, but Kailash টিলার এই মুহূর্তে এই অত উপরে উঠা ইম্পসিবল। সো আমরা এখন গিয়া আর উঠলাম না বৃষ্টির মাঝে, অলরেডি বৃষ্টি দের। তো এখন আমরা ইন থাকি বারোই যিরাম, আর বারোই অইলো গিয়া কই যাইমু এখন? বারোইয়া দেখি আমরা নেক্সট কোন স্কুলো যাওয়া যায় বা কই যাওয়া যায়। লগে থাকউক্কা, বৃষ্টি অনেক বেশি আইছে, দৌড়াইয়া ভাই। সো গাইজ, এই মুহূর্তে আমি আছলাম গি ঢাকা দক্ষিণ মহিলা মাদ্রাসাত। ঢাকা দক্ষিণর মাঝে একটা অইলো গিয়া মনে হয় মহিলা মাদ্রাসা, মনে হয় অত্র গোলাপগঞ্জর মাঝে একটা না কিতা, পুরা শিওর নায়, বাট মনে হয় আমার কাছে। তো ঢাকা দক্ষিণর মাঝে একটাও আছে, তো অটাউ আর কি। আর ইন থাকি বালা বালা ডিগ্রি নিয়া, টাইটেল নিয়া অনেকেও বালা বালা পড়তে যাইতে পারছে। তারপরে হোস্টেল আছে, ইনর মাঝে ইয়া মহিলা অকল থাকতে পারইন, থাকিয়া পড়তে পারইন আর কি। তো যাই হোক, এখন আমরা লগে যাইমু স্টিলর ব্রিজর ওবায়দি, দেন যাইমু ইটর ভাট্টাত, না নি? স্টিলর ব্রিজর ওবায়দি যাইমু, দেন ইটর ভাট্টাত যাইমু। সো টাইম খুব শর্ট, আর আবহাওয়া খুবই বাজে, ও মেঘ আয়, ও মেঘ যায়, মানে ও বৃষ্টি আয়, ও বৃষ্টি যায়। সো মাজেদ ভাই, চলো যাই গি আমরা। আমার প্রাণ ধরিয়া মারো টান, মনটা করে আনচান। আমার প্রাণ ধরিয়া মারো টান, মনটা করে আনচান। জোয়ার নদীর উতল বুকে প্রেমের নৌকা উজান বায়। সো গাইজ, এই মুহূর্তে আমি আছিলাম গিয়া ঢাকা দক্ষিণ একটা ইট ভাট্টা, দেখতে পাররা আপনারা ব্যাক সাইডে যে ইট ভাট্টা আছে। আর ইনো আওয়ার পথে রাস্তার মাঝে আমরা দেখাইছি অইলো গিয়া স্টিলর ব্রিজ, ওই একটা স্টিলর ব্রিজ আছে ঢাকা দক্ষিণর মাঝে, খুব সুন্দর লাগে বিকালে বইলে। যেমন এখন খুবই বাতাস দের, জানি না মাইক্রোফোনর মাঝে বাতাস গিয়া ঢুকের নি না ঢুকের না, অত আওয়ার আগে ফটো তোলা স্টার্ট অই গেছে। এবার পোজ লইয়া বনো। ইনো ফটো অবশ্য অবশ্য সুন্দর অইবা, আমি বুঝতাম পারলাম। আর আরেকটা কাহিনী গাইজ, আজকে আমরা অনেকে আপনারা কইতে পারইন, যারা আমরা হিন্দু ভাই বইন আছইন, অনেকে কইতে পারইন যে জনি ভাই যেহেতু ঢাকা দক্ষিণর সবটা তুলছইন, তে মন্দির কেনে তুললা না? ভাই, মন্দিরর ইনো গিয়া না অইলেও আমি আধা ঘন্টা থাকি 1 ঘন্টা রিকোয়েস্ট করছি খালি যে ভিতরে একবার ঢুকতে ঢুকতে আমরা জাস্ট ক্লিপটা লইয়া আইনো মারতাম না, বারাইয়া মানে মারমু। বাট কেনে আমি বুঝলাম না যে আমরা ঢুকা দেওয়া, মানে ঢুকতে দেওয়া অইলো না। করোনাকালীন সিচুয়েশনও ঢুকতে দেন না, ঠিক আছে। একটু টাফ অই গেছে। আমরা সামনে যে দুই তিনজন চাইরজন ফুয়া, ছোট ফুয়া আইয়া হামাইলো, আমি তা ওখান পর্যন্ত কইছি যে আমরার ক্যামেরাটা তারা টাইম দিলাউক্কা, তারা একটা ঘুরা মারি আমরা দিলাউক্কা, ভিতরে মারতাম না, ভিতরে ঢুকতাম না, যেহেতু আলো মানুষ যার, আমরার এখানে ঢুকতে দেওয়া ঠিক আছে, আমরার সামনে দিয়ে আরো মানুষ দুইজন গেছে। দুইজন গেছে কিন্তু আমরা কইছি যে তে তারা যার নেই বলে, তারা হিন্দু ধর্মর মানুষ। তারা হিন্দু ধর্মর মানুষ কই করোনা যাইতো না। আর আমরা যাই হোক, আসলে আমি জাস্ট আমার ভিউয়ার্স অকলর কারণে, ভিউয়ার্স অকলরে দেখানির লাগিয়া, মূলত অইলো গিয়া আপনারার সামনে আমি মন্দিরটা তুলিয়া ধরতাম চাইছি, যদিও আগর ভিডিও অকলো আমি দেখাইছি এর আগেও, বাট আজকে পসিবল অইছে না। অনেক ট্রাই করছি, বাট করতে তারা রাজি অইছে না, বা আমরারে দিতে রাজি অইছে না, জানি না কেনে। পিছা খানবাড়ির গেট দেখা যায়, গেট অত বড়, কিন্তু খানবাড়ি খান অত বড় করি লেখা, বুঝছো? অত বড় করি। আর ই জাগাত অত্র উত্তরনগরর বেশিরভাগ আমার তুইন ভাইর লাখান যারা আছইন, তারা ই জাগাত আইন লগে গাইস, ইয়ল করার লাগে, কিতা করার লাগে? ফট ফট করার লাগে, ফট ফট। টিকটক, প্রতিবন্ধী, টিকটক করার লাগে। প্রতিবন্ধী টিকটক। টিকটক। আর আজকে আমরারে মাজেদ ভাইয়ে দেখাইবা, মাজেদ ভাই চলো। হ্যাঁ, আজকে আমরারে মাজেদ ভাইয়ে দেখাইবা কিলান টিকটক করতে হয়। মাজেদ ভাই কিলান টিকটক করে? আচ্ছা, রেডি। দেখো, দেখো, আমরা টিকটকর অভিনয় দেখো। আরে, স্লো মোশন আটা দেখো। স্লো মোশন আটাগুলা দেখাই। এখানে চলো। স্লো মোশন আটাটা আমি দেখাই না। না বাবা, মাঝে দাও। কাহিনীটা কিতা? তারা টিকটক করবা, ঠিক আছে, but slow motion আমার দেখো, সবটা ঠিক আছে। ঠিক আছে। আর আমার কোনো বেহা আছে না। আল্লাহ কত সুন্দর বানাই দিছে। হয়। বাট তারা টিকটকের মধ্যে গিয়ে দেখা যায়, বা টিকটক তো হারিয়ে। এগুলো তো স্লো মোশন চলে। এগুলো কিন্তু ভিডিও যাইব কিন্তু। হয়, হয়। কিন্তু স্লো, স্লো। ও আস্তে যাবা তারা, মা, আবার স্লো হয়ে যায়, না? কি কিতা রে ভাই, বুঝলাম না। আর লাত মারি, পিছে দিয়ে লাত মারি যে নাটুন। ও ইয়া, ও ইয়া। আচ্ছা, পিছে দিয়ে লাত মারি আটুন যে। আমি রে ভাই, বাংলা ছায়াছবি তোমার দেখছি না রে ভাই। আচ্ছা, পিছে দিয়ে লাত মারি স্লো মোশন আটো না ভাই। আর আরেকটা জিনিস কাহিনী করে কিতা বন্ধু জানো নি? তারা ওই, ওই, আমি টিকটক, আমি জানি। একটা টিকটক করবো, তুমি তো টিকটক বংশ বিস্তার মাইল। ঠিক আছে, একটা টিকটক করবো। ওই, স্লো মো আটাইলা। করিয়া, করিয়া কিতা করবো? যে বন্ধু, তোমারে আমি কিল মারমু অথবা গুল্লি মারমু, কিলা মারমু? গুল্লি তো সারা আতো লোড। ওই তো, আস্তা ফাঁকি দিল। চুল নাই রে ভাই, এক জোড়া চুল নাই, কিন্তু দেখা চুল পড়ি যায়। তাহলে কিতা করবো, আস্তা? করিও। ওই গো কিতা? আতর মাঝে সারা গুল্লি, নাই নি? আতর মাঝে, ই দিয়া, তিন না, আচ্ছা, আমার একটা রিকোয়েস্ট, তুমি পিছে লাত মারিয়া তুমি আটি আটি স্লো মোশনে। ওলান, ওলান, ওলান। ইলান না, ইলান না। ও, ও, আও, স্লো মোশনে। স্লো মোশন আমি মারমু, তুমি আর দিয়ে করা লাগতো না। না, আমি তো এরকম direct। মানে, আমার লাইফে এটা জিনিস দেখছি না রে ভাই। আমি কইছি রে ভাই, জীবনে যদি টিকটকর বিষয় আমি যদি মাতায় আমার সাথে, তে আমি রে ভাই ডাইরেক্টলি ওলা কইম ভাই। আমার আত সবটা ঠিক আছে রে ভাই। তার মধ্যে কেনে রে ভাই, আমার আত খানটা না, তবে তুমি এক্ষেত্রে সব টিকটকারে কইতে না, কারণ কিছু আছে জেনুইন ভালা কন্টেন্ট করে। কিছু আছে কি, মানে যেমন মডেলিং, কয়েকজন আছে 80% রে ভাই আমার দেখা। আমি প্রতিবন্ধী না, আমি টিকটক অ্যাপস আমার ফোনো নাই, তুমি ওকে, ওকে। আচ্ছা, দেখা তো, দেখা তো, না। ঠিক আছে, আমার ফোনো কোনো টিকটক অ্যাপস নাই। আমার বন্ধু টিকটক করে, বাট আমি তারে সাজেশন মানে আমি কই, আমি কই, আমি কই। ভালা কিছু পারলে করো, আর নাইলে এটা করার দরকার নাই। না, তবে একটা জিনিস আছে গাইস, টিকটকর মাঝেও আমি ভালা কন্টেন্ট দেখছি কিন্তু। একবারে যেন সারারে 100 100 এ বাদ করাইলাম নাই। ভালা কন্টেন্ট আছে, ইনফরমেশনাল আছে, তারপর অনেক আছে খালি কণ্ঠে গান গাইয়া ছাড়ইন। এর থেকেও কিন্তু অনেকে মনে করলো গা ভালা ইয়ে করতে পারে, ভালা ভাইরাল হয় বা অনেক ভালা পপুলার। আর বিশেষ করি অইলো গিয়া কিছু কিছু মিউজিক অকল ভাইরাল অয় গিয়া টিকটক থাকি। এগু একবারে সত্যি মানা লাগবো। ভিডিওটা আজকে শেষ করা লাগবো, কজ এখন আমি ঢাকা দক্ষিণ যাওয়া লাগবো। তো আজকে আমার লগে কে কে আছইন ভাই? আইও রে ভাই, আইও, আইও, আইও। আইও, সব আইও। আর তুহিন ভাই, না, না, না। অন্য দিন ভাই, ভিসা পাই, ভাই, ভিসা পাই। সস্তা দিমু, সস্তা দিমু। তুহিন ভাই আইএলটিএস 5.5 পাইছইন। সো, 6.5। B2 plus, ওখান কো, B2 plus, YCT exam দিয়া B2 plus পাইছইন। তুহিন ভাইয়ে যার রেজাল্ট ভাই, ইটা কওয়ার মতো না, B2 plus মানে বুঝরায় নি, বহুত উপরের লেভেলর ইটা। তুহিন ভাই আর দিলা উপরের লেভেলর রেজাল্ট হলো বহুত তুমি কোনো কারণে যাই হোক, কইলা। যাই হোক, আজকে সানরাইজে বুলে খাওয়াইতা, যদি খাওয়াইন তে তো ভালা স্টোরি দেখবা, না খাওয়াইলে তো দেখতা না। না, না, স্টোরি দেখবা। খানি অইবো ভাই, খানি অইবো। খানি অইবো, লন্ডন যাইতা। তো যাই হোক, যাই হোক, তানিম ভাই, তুমি দেখা আজকে যাইবো, খেলা অইবো। খেলা সুন্দর অইতে অইবো। না, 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 ও, আজকে কাহিনী লগে তানিম ভাই বেশি একটা আইছইন না ক্যামেরার সামনে নিজে থাকিও। তো ভাই, যাই হোক, শেষ দেখতে দেখতে আমরা বিদায়ের মানে পর্যায়ে আইছে। তো কইলাও কিছু যদি কইতে চাও লাস্টে। এটা কইতাম ভাই, এখন সবে জনিরে সাপোর্ট দিবা, সাবস্ক্রাইব করবা, শেয়ার করবা, বেশ বেশ করিয়া, আর কিচ্ছু না। আচ্ছা, যাই হোক ভাই। হ্যাঁ ভাই। আজকে তুমি দেখতে দেখতে ভিডিও লাস্ট পর্যায়ে যেহেতু আইছি, তুমি যদি কিচ্ছু কওয়ার থাকে কইলাও। কিছু কওয়ার থাকে আছে ভাই, কিছু কওয়ার। যেহেতু বাক্কা দিন পরে তোমার লগে অনেক লং টাইম পরে দেখা, আর অনেক দিন পরে আইছো ভিডিও, আমরা ঢাকা দক্ষিণ লইয়া ভিডিও করছো। আর শেষমেশ মুহূর্তে ভিডিও সবে দেখবা, ভিডিও ভালা অইছে, আশা করি সবে দেখবা, আমরাও আছি ভিডিও, আর সাপোর্ট করবা। ওকে, ফারহাদ ভাই, তুমি কও চাইন। আমি তো স্টার্টিংয়েও আছলাম ভাই, আর লাস্ট পর্যন্ত এখন আছলাম তোমার লগে। যাই হোক, আমরা যদি কোনো ভুল ত্রুটি অইয়া থাকে, তাইলে সবে ক্ষমা দৃষ্টিতে দেখবা, আর জনিরে সাপোর্ট করবা সবে। That's it. আর অবশ্যই, অবশ্যই ঢাকা দক্ষিণর যারা আমার ভাই, ব্রাদার্স, ভাই, বইন, চাচি, চাচা যারাও আছইন, সবরে কইমু যেন আপনারা অবশ্যই, অবশ্যই দুরুম দারুম ফেসবুকে শেয়ার করবা ভিডিওটা, দুরুম দারুম অইতো। সো, আর আমার চ্যানেলটা সাবস্ক্রাইব করবা। সালমান ভাই, তুমি তো গেলা গিয়া, যাই হোক, সালমান ভাই অইলো গিয়া ফটো তুলরা। তো যাই হোক, দেখতে দেখতে আজকের ভিডিওটা মানে একবারেও শেষ পর্যায়ে। আপনার লগে দেখা অইবো নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।